އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަހަރުގެ މަޖިލިސް ހުޅުވުމަށް އިއްވި ރިޔާސީ ބަޔާނުގަ ރާއްޖޭގެ މުހިއްމު ގިނަ ދާއިރާތަކަށް މިވަނީ އަލިއަޅުއްވާލައްވާފަ. އެގޮތުން މި ދާއިރާތަކުން ކުރަމުންދާ މަސައްކަތްތަކާ އަދި ހޯދިފަވާ ކާމިޔާބީތަކަށް އަލިއަޅުއްވާލާ އަޅުމެން ތައްޔާރުކޮށްގެން ގެނެސްދޭ ޕޮޑްކާސްޓް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕޮޑްކާސްޓުގަ މައުލޫމާތު ގެނެސްދޭނީ ދަނޑުވެރިކަމާ ދިރޭތަކެއްޗާ ބެހޭ ވުޒާރާއިން ކުރަމުން ގެންދާ މަސައްކަތްތައް އަދި ކާނާގެ ޔަގީންކަން ކަށަވަރުކުރުމަށް ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން. މި މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކީގަ މި ބައިވެރިވަނީ ދަނޑުވެރިކަމާ ދިރޭތަކެއްޗާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޙަސަން ދީދީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުމެންގެ މި ރައީސްގެ ރިޔާސީ ބަޔާނުގަ ވެސް ދަނޑުވެރިކަމުގެ ދާއިރާއިން އަލިއަޅުއްވާލައްވާ މުހިއްމު ގިނަ ވާހަކަތަކެއް ފާހަގަކުރެއްވި. އޭގެ ތެރެއިން އަޅުމެން ފާހަގަކުރެވިގެން ދިޔައީ ކާނާގެ ޔަގީންކަން ކަށަވަރު ކުރުމަށްޓަކާ މުހިއްމު ދެ ޕްރޮޖެކްޓެއްގެ ވާހަކަ މި އިއުލާން ކުރެވިގެން ދިޔަ. އެއީ ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕްގެ މި މޮޑެލްގެ ދަށުން ކާފު ކާށިދޫ އަދި ގާފު އަލިފު ކޮނޑޭގަ މި ހިންގަން ހަމަޖެހިފަވާ ޕްރޮޖެކްޓްގެ ވާހަކަ. ކޮބާތޯ މި ޕްރޮޖެކްޓްގެ ތަފްސީލަކީ؟ އާދެ، މައިގަނޑު ގޮތެއްގަ މި ތި ވިދާޅުވި ދެ ޕްރޮޖެކްޓް މިހާރު ވަނީ އިއުލާން ކޮށްފަ. ދެން އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މި މާޗް މަހުގެ ނިޔަލަށް، މިދެނީ މާޗް މަހުގެ ކުރީކޮޅު އެ ބިޑް ޕްރޮޕޯސަލްތައް ހުށަހެޅުމުގެ ފުރުސަތު މިއޮތީ. ދެން މައިގަނޑު ގޮތެއްގަ މި އަޅުގަނޑު މި ކުރާ ކަމަކީ މި ދަނޑުވެރިކަމަށް ބިމެއް އެ ކައުންސިލްތަކުން މި ކަނޑައަޅުއްވަނީ. ކަނޑައެޅުއްވީމަ ދެން އެ ބިމުގަ އެންމެ ފައިދާހުރި ގޮތެއްގަ އެ ރަށެއްގެ މިދެންނެވި މާހައުލާ ގުޅޭ ގޮތަށް ކުރެވޭނެ މަސައްކަތްތަކެއް ކަނޑައަޅާފަ ދެން ޕްރޮޖެކްޓް މި އިއުލާން ކުރަނީ. މީގެ ވަރަށް ބޮޑު ބޭނުމަކަށް މިވަނީ ދެންމެ ތި ވިދާޅުވިހެން މި ކާނާގެ ޔަގީންކަން ހޯދުމަށްޓަކާ ކޮންމެ ރަށެއްގަވެސް އަދި މުޅި ރާއްޖެއަށް މިކަން ފެތުރިގެން ދާނެ ގޮތަކަށް މަސައްކަތްތަކެއް ކުރުން. ދެން މީގެ ފުރަތަމަ ދެ ޕްރޮޖެކްޓް މިހާރު އިއުލާން ކުރެވިގެން މިދަނީ. ދެން މީގަ ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް ބައިވެރިވުމުގެ، ރާއްޖެއާ ރާއްޖޭން ބޭރު ފަރާތްތަކަށް ބައިވެރިވުމުގެ ފުރުސަތު އޮންނާނެ. ދެން މީގެ ތެރެއިން ކުރެވޭނެ އެއްކަމަކަށް ވާނެ އަޅުމެންނަށް މި އަނެއްހެން މިދެންނެވީ އެއްކަލަ މި އަޅުމެން މިހާރު ގިނައިން މި ހަމަ މި އާންމުކޮށް ދަނޑުވެރިކަމުގެ ތަކެތި ހަމަ އުފައްދާފަ މި ބާޒާރަށް ވިއްކަމުން މި ގެންދަނީ. އެއަށް މި ވެލިއު އެޑް ކުރެވޭނެ ގޮތްތަކެއް އެހެންވީމަ ބައެއް ކަހަލަ މިދެންނެވި ކުދި ކުދި ފެކްޓްރީތައް އައުމާ މި ކަހަލަ ކަންތަކެއް ވެސް މަގުފަހިވެގެން ދާނެ. ދެން ކޮބާތޯ މި ޕަބްލިކް ޕްރައިވެޓް މި ޕާޓްނަރޝިޕް ގޮތަށް މި ފުރުސަތު ހުޅުވާލުމުން ކޮބާތޯ ދަނޑުވެރިކަމުގެ މި ދާއިރާއަށް މި އަންނާނެ ކުރިއެރުންތަކެއް؟ އާދެ، މި ބޮޑުކަމަކީ ކުރިން ދެންވެސް މިކަމުގެ ފަންނުވެރި މީހުންނަށް ފުރުސަތު ލިބިގެން ދާނެ. އެމީހުން އައިސް ދެން މި ރަށްރަށުގެ ދަނޑުވެރިންނާ ގުޅިގެން މަސައްކަތް ކުރުން. މިހާރު އަޅުގަނޑު ކުރިން މިދެންނެވިހެން ދިމާވާ އެންމެ ބޮޑު ކަމަކީ މި އުފައްދާ އެއްޗިއްސަށް މާކެޓް ނުލިބުން. އެހެންވީމަ މި ޕްރޮޖެކްޓްތަކުގެ ތެރޭގަ ހުންނާނެ އެކަހަލަ އެ ރަށަކަށް ވެސް ފައިދާވާނެ ކަންތައްތަކެއް ކޮށްދިނުން. މިސާލަކަށް މި އާ ޓެކްނޮލޮޖީ ގެންނަ ކަމަށް މިހާރު ދެން އަޅުމެންނަށް މި ބިމުގަ ދަނޑު ހެއްދުން މިވަނީ ވަރަށް ބޮޑު މިދެންނެވި ތަކްލީފަކަށް ވެފަ. ސަބަބަކީ މޫސުމަށް މިއަންނަ ބަދަލުތަކާ ގުޅިގެން. އެހެން ބޮޑަށް މިހާރު މި ހުންނަނީ އެކަލަ މި ގްރީން ހައުސް ނޫނީ ވަރޓިކަލް ފާމިން އާ ޓެކްނޮލޮޖީ މިހާރު މި ގެންނަން ބޭނުންވަނީ. އެހެން މިކަހަލަ ކަންތައްތަކަށް ވެސް އޭރަށް މިހިން އަންނަ ބަޔަކާ ގުޅިގެން މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އެއާއެކު އަޅުގަނޑުމެން މުޅި ރަށަށް ވެސް މިކަން މިދެންނެވި ފެތުރިގެން ދިޔުމަށް ފުރުސަތުތަކެއް ލިބިގެން ދާނެ. ކޮބާތޯ މި ފަދަ ޕްރޮޖެކްޓްތަކުގަ އަނެއް ކޮންކަހަލަ ބާވަތްތަކެއްތޯ ތިބޭފުޅުން މި އާންމުކޮށް ފޯކަސް ކޮށްގެން މި ހައްދާ؟ ދެން މިހާރު އަނެއްކާ ރާއްޖެ ކުރިން އަނެއްހެން މި ހާއްސަކޮށް މި ކާނާގެ ޔަގީންކަން ހޯދުމަށްޓަކާ ރާއްޖެއަށް އުފައްދާނެ ބާވަތްތަކެއް މިއޮތީ 17 ބާވަތެއް ކަނޑައަޅުއްވާފަ. ދެން އޭގެ ތެރޭގަ އާންމުކޮށް ރާއްޖޭގަ މި އުފެއްދޭ ފަތްޕިލާވެއްޔާ އަދި އަޅުމެންގެ މި ރާއްޖޭގަ މިދެންނެވީ އާންމުކޮށް މި ބޭނުންކުރާ ތަރުކާރީތައް އިނގޭތޯ، ތަރުކާރީއާ ދެން މޭވާގެ ބާވަތްތައް މީގަ އަޅުމެން އަނެއް އުފައްދަން މަސައްކަތް ކުރާނެ. ޖުމްލަ ގޮތެއްގަ މި ރާއްޖޭގަ މި އާންމުކޮށް މި ހައްދާ ބާވަތްތަކަކީ ހަމަ ރާއްޖޭން ބޭރުން ވެސް ހަމަ އެތެރެކުރެވޭ ބައެއް ބާވަތްތައް. ނަމަވެސް މަދު ނަމަވެސް އިތުރު އާ ބާވަތްތަކެއް އަޅުމެން ރާއްޖޭގަ އެބަ ހައްދަން މަސައްކަތް ކުރޭ. ކޮބާތޯ އެގޮތުން އަޅުމެންގެ ރާއްޖޭގަ މި އިމްޕޯޓަށް ބަރޯސާވާ ގައުމަކަށް ވާއިރުގަ އެބައި ކުޑަކުރުމަށްޓަކާ ރާއްޖޭގަ މި އިތުރު ބާވަތްތައް އުފެއްދުން ނުވަތަ ހެއްދުމަށްޓަކާ އިތުރު ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ވުޒާރާ ތެރެއިން ކުރެވިގެން މިދަނީ؟ އާދެ، ކުރިން ދެންނެވި އެންމެ ބޮޑު ކަމަކީ މި އާ ޓެކްނޮލޮޖީ ތައާރަފް ކުރުން އިނގޭތޯ. ހާއްސަކޮށް މި ގްރީން ހައުސް. މިހާރު ވާގޮތަކީ އަޅުމެން ރާއްޖޭގަ މި ވަރަށް ގިނަ މި ގަސްތަކަށް ޖެހޭ ބަލިތަކާ އެއްޗިއްސެއް އެބައުޅޭ. އެހެންވީމަ ކޮންޓްރޯލްޑް އެންވަޔަރަންމަންޓެއްގަ މާހައުލެއްގެ ތެރޭގަ މި ތަކެތި އުފެއްދޭނެ ގޮތްތަކެއް މީގެން ފަހިވެގެން ދާނެ. އެހެންވީމަ މިދެންނެވި ގްރީން ހައުސްއަކީ ވެސް ދެން އަނެއްހެން އޭގަ އަޅުމެން ހަރަދުތަކެއް ކުރަންޖެހޭ އެއްޗެއް. އެހެންވީމަ މިކަހަލަ އިންވެސްޓްމަންޓްތައް ގެނެވޭނެ ގޮތްތައް، ތަންކޮޅެއް ފުޅާ ދާއިރާގަ ގެނެވޭނެ ގޮތްތައް، މި އަނެއް ދެން ކުޑަ ބިމެއްގަ ގިނަ އެއްޗިހި އުފެއްދޭނެ ގޮތްތައް. ދެން ދެންމެ ތި ވިދާޅުވި މިހާރު ރާއްޖެއާ ގުޅޭ އާ އެއްޗިހި ވެސް ހަމަ ތަޖުރިބާ ކޮށް އެ ކަހަލަ މާހައުލުގެ ތެރޭގަ މި ދެންނެވި ކޮންޓްރޯލް ކޮށްގެން އުފެއްދުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. ދެން މީގަ ވާގޮތަކީ މިހާތަނަށް ދެން އަޅުގަނޑުމެން އެހާ ފުޅާ ދާއިރާގެ މިކަހަލަ ކަންތައްތައް ނުކުރާތީވެ، ކޮންމެ ބަޔަކަސް މިވަނީ އާ ކަމަކަށް. އެހެންވެ މިހެން މިކަން ފެށުނީމަ ގިނަ ބަޔަކަށް މިކަން ފެންނަން ފެށީމަ ދެން އަޅުގަނޑު ހީވަނީ އެކަން އަޅުގަނޑުމެންނަށް ކުރެވިގެން ދާނެ. މިހާރުވެސް ދެން އޭގެ މިދެންނެވި އަޅުގަނޑުމެން މި ހާލިފާ ދާލް ށަވިޔަނީގަ އަޅުގަނޑުމެން މި ގްރީން ހައުސްގެ ތަޖުރިބާތަކެއް ކުރެވި ފުދޭވަރަކަށް ކާމިޔާބުކޮށް އެތާނގަ އެބަ އެއްޗިހި އުފައްދާ އިނގޭތޯ މީހުން. އެހެންވީމަ މިދެންނެވި އޭގެ ތެރޭގަ މިދެންނެވި އާ ބާވަތްތައް ވެސް މި ސަރަހައްދުގަ ހެދޭ އާ ބާވަތްތައް އަޅުގަނޑުމެންނަށް މި ކަހަލަ އެންވަޔަރަމަންޓެއްގަ މާހައުލެއްގެ ތެރޭގަ އުފެއްދުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިދާނެ. ދެން ދަނޑުވެރިކަމުގެ ދާއިރާ މި ކުރިއެރުމަށް މަސައްކަތްތަކެއް ކުރާއިރު ހާއްސަ ގޮތެއްގަ އެކަމުގަ ހަރަކާތްތެރިވާ ދަނޑުވެރިން ތަމްރީން ކުރުމަކީ މުހިއްމު ކަމަކަށް ވާނީ. އެހެން ކޮބާތޯ މިފަދަ އާ މި ހިދުމަތްތައް ނުވަތަ އާ ކަންކަން ތައާރަފްކޮށް އަންނައިރުގަ ދަނޑުވެރިން އެކަމަށް އަހުލުވެރި ކުރުމަށްޓަކާ ކޮންކޮން މަސައްކަތްތަކެއްތޯ މި ކުރެވެނީ؟ އާދެ، އޭގެ ފުދޭވަރެއްގެ ފުޅާ ދާއިރާގެ ޕްރޮޖެކްޓެއް މިހާރު ހާލިފާ ދާލް ށަވިޔަނީގަ ފެށިގެން ކުރިއަށް މި ދަނީ. ދެން ގާތްގަނޑަކަށް ޕްރޮޖެކްޓް ނިމުމަކާ ހަމަވެސް އައިސް. އޭގެ ތެރެއިން ވަރަށް ގިނަ ތަމްރީންތަކެއް މި ވެގެން އަޅުގަނޑުމެންގެ ތެރޭގަ އަސްލުގަ މިދެންނެވި ދަނޑުވެރިކަން ކުރުމަށްޓަކާ އެކަމަށް ހާއްސަވެގެން ތިބޭ މީހުން ވަރަށް މަދު. އެހެންވީމަ ވެސް ބައެއް ފަހަރު މައްސަލަތައް ދިމާވޭ. އެހެން މިހާރުވެސް މި ތަޖުރިބާ ހޯދުމުގެ ދަތުރެއްގަ 25 މި ދަނޑުވެރިން މިހާރުވެސް ވަނީ ސްރީލަންކާގަ މިދެންނެވި އެކަމުގެ މަސައްކަތްތަކެއް ކުރޭ. ދެން މިދެންނެވި އެކަހަލަ ބައިވަރު މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަން. މިދެންނެވި ހަމައެކަނި ހާލިފާ ދާލް ށަވިޔަންޏެއް ނޫން އިނގޭތޯ. މި ތަޖުރިބާގެ އަލީގަ ދެން ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކަށް ވެސް މީހުން ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދެވޭނެ. ދެން ހާއްސަކޮށް މި ޕްރޮޖެކްޓުގެ ތެރޭގަ ވެސް އެންމެ ބޮޑު އެއް ބޭނުމަކަށް ވަނީ ޕްރޮޖެކްޓު މި އަނެއް މިދެންނެވި ޕްރޮޖެކްޓުގެ އަޅުގަނޑުމެން އެކުލަވާލާފައި އޭގެ ތެރޭގަ ހުރި ޝަރުތުތަކުގެ ތެރޭގަ ހުންނާނެ މީހުން ތަމްރީން ކުރުމާ މީހުންނަށް. އެހެން މި އަންނަނީ މިކަމުގެ ކޮންމެސް ފަންނީ ބައެއް، މިކަމުގެ ތަޖުރިބާ ހުރި މީހުން. އެމީހުން އެ ރަށެއްގަ އެކަމެއް ކުރާއިރު، އެ ރަށެއްގެ ދަނޑުވެރިންނަށް އޭގެ މަންފާ ލިބޭ ހުރިހާ ގޮތަކަށް އަޅުގަނޑުމެން އެކަން ބައްޓަން ކުރާނެ. އެހެން އޭގެ ސަބަބުން މީގެން ކޮންމެ ޕްރޮޖެކްޓެއް އަޅުގަނޑުމެން މި ހިންގާ ކޮންމެ ރަށެއްގަ މިދެންނެވި ދަނޑުވެރިންނަށް ފުރުސަތު ލިބިގެން ދާނެ. ދެން ދެންމެ މި ދެން ވިދާޅުވި ދެ ޕްރޮޖެކްޓަކީ އަދި އަޅުގަނޑުމެންނަށް މިހާތަނަށް އިއުލާން ކުރެވުނު އަދި އިތުރު ޕްރޮޖެކްޓްތައް އެބަހުރި. ދެން މީގަ އަޅުގަނޑުމެން މިހާރު މި ހަދާ ގޮތަކީ ހަމަ ކޮންމެ ރަށެއްގަ ވެސް ފުޑް ސެކިއުރިޓީއަށް މިދެންނެވި އަނެއް ކާނާ ޔަގީންކަން މި ހޯދުމަށްޓަކާ ކޮންމެ ރަށެއްގަ ވެސް އެ ރަށެއްގެ ކައުންސިލުން ބިމެއް ކަނޑައަޅައިދިނީމަ ދެން އަޅުގަނޑުމެން އެތަން މިދެންނެވި މި ޕްރޮޖެކްޓް ކުރަނީ ރަނގަޅަށް ކޮށްފަ މި ބަޔަކު ހޯދައިގެން ރަށަކަށް ގެންނަން މަސައްކަތް މި ކުރަނީ. ދެން ދަނޑުވެރިން ތަމްރީން ކުރުމުގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ހަމަ ކޯސްތައް ވެސް އެބަ ހުރި އިއުލާން ކުރެވިފައި. ހަމަ ދަނޑުވެރިން ދާއިރާއިން މަތީ ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި ހަމަ ރާއްޖޭގެ ޔުނިވާސިޓީތަކަށް ބެލިކަމުގަ ވީނަމަވެސް އޭގެ ކޯސްތައް ވެސް އެބަ ހުރި. ކިހިނެއްތޯ އަދި ވުޒާރާގެ ތެރެއިން ވެސް އިތުރު ސްކޮލަރޝިޕްތަކާ އެކީގަ ރާއްޖެއިން ބޭރަށް ވެސް ހަމަ ކިޔެވުމުގެ ފުރުސަތު އެބަ ފަހިކޮށްދޭ. ކޮބާތޯ މިފަދަ މި ކިޔަވައިގެން އައިސް މި ދާއިރާއަށް ނިކުންނަ ކުދިންނަށް ހަގީގަތުގަ އެފަދަ މާހައުލެއް ގާއިމްކޮށްދިނުމަށްޓަކާ ނުވަތަ ދަނޑުވެރިކަމުގެ ދާއިރާގެ މި ކަންކަން މި އިންތިޒާމް ކުރުމަށްޓަކާ ކޮބާތޯ ވުޒާރާ ތެރެއިން ކުރަމުން ގެންދާ މަސައްކަތްތަކަކީ؟ އާދެ، އެންމެ ބޮޑު ކަމަކީ ދެން އަޅުމެން މި އާ ވުޒާރާ ވަކިން ދެއްތޯ ދަނޑުވެރިކަމުގެ އެހެން މި ވުޒާރާގެ ތަސައްވަރު ހެދުމުގެ މަސައްކަތް މިހާރު ފުދޭވަރަކަށް ކުރިއަށް ގެންގޮސް ވަނީ. ދެން އޭގެ ތެރޭގަ ވަރަށް ބޮޑު ކަމެއް އެއް ބައެއް އެއީ އިނގޭތޯ މި ފަންނީ މީހުން ބިނާކުރުން. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގަ ކުރިން ވެސް ހުންނާނެ މި ފީލްޑް ވޯކަރުން ކޮންމެ ރަށެއްގަވެސް ތިބޭ. މިހާރު ދެން އެކަން ވެސް ވަނީ މަޑުޖެހިފަ. އެހެން އަޅުމެން އެކްސްޓެންޝަން އޮފިސަރުން ހޯދާ އެމީހުން ކޮންމެ ރަށެއްގަވެސް މިދެންނެވި ތިބެންޖެހޭ މިކަމުގެ ފަންނުވެރިން ދެއްތޯ. އެހެން އެކަން ކުރާނެ. ދެން އޭގެ އިތުރަށް މިކަމާ ބެހޭ ބައެއް ވަސީލަތްތައް ވެސް މިހާރު އެދަނީ ގާއިމް ކުރެވެމުން. އެކަމަށް ވެސް މީހުން އެބަ ބޭނުންވޭ. ދެން ހަގީގަތުގަ މީވެސް ހަމަ ނަފާ ލިބޭ ރަނގަޅު ވިޔަފާރިއަކަށް ބަދަލުކުރުމުގެ ބޭނުމުގަ މިކަން މި ކުރަނީ. ދެން ތި ވިދާޅުވިހެން އަޅުމެން އެބަހުރި މިހާރުވެސް ބައެއް ޕްރޮޖެކްޓްތަކުގެ ދަށުން ކޯސްތައް ހާއްސަކޮށް މި މަތީ ތައުލީމް ހާސިލް ކުރުން ފުރުސަތު ހުޅުވާލާފަ. ދެން ބައެއް ފަހަރު ވަރަށް މީހުން ކުރިމަތިވެސް ނުލާ. އެހެންވީމަ ހަގީގަތުގަ މީ ހަމަ ނަފާ ލިބޭ ރަނގަޅު މި ވިޔަފާރި ގޮތަށް މިކަން ކުރިއަށް ގެންދަން ފެށި. އޭގެ މިދެންނެވި ވިސްނުން އައިސްގެން މިކަހަލަ ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން އަޅުގަނޑަށް ހީވަނީ ވަޒީފާތަކެއް ވެސް ލިބިގެން ދާނެ. ދެން އޭގެ ތެރޭ ތަމްރީން ކޮށްފަ ތިބޭ މީހުންނަށް ފުރުސަތު ވަރަށް ބޮޑަށް އޮންނާނެ. ދެން އަޅުގަނޑު ފާހަގަކުރެވިގެން ދިޔަ ދަނޑުވެރިންގެ ދަފްތަރެއް އެކުލަވާލުކުރެވިގެން ދިޔަ. އަޅުގަނޑު މައުލޫމާތު ކުރުނުވާނަމަ 7000 މީހުން ދަނޑުވެރިކަމުގެ ދަފްތަރުގަ އެބަވޭ. ދެން ޒުވާނުން މި ދާއިރާއަށް ނެރުމަށްޓަކާ ހަމަގައިމުވެސް ވުޒާރާއިން ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ކޮބާތޯ ދަނޑުވެރިކަމުގެ މި ދާއިރާއަށް މި ޒުވާނުން ނެރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އާދެ، ދެން މި ހުރިހާ ކަމަކީ ވެސް މި ގުޅިފަ ގުޅިގެން ދާ ކަންތައްތައް އިނގޭތޯ. މި ވާގޮތަކީ އަޅުމެން ކުރިން މިކަން ކުރާ ގޮތަށް ކޮށްގެން މީހުން އެކަމަކަށް އެހާ ބޮޑު ޝައުގުވެރިކަމެއް ނުހުރޭ. އެހެންވީމަ މި ދެންނެވީ އާ ޓެކްނޮލޮޖީ ގެނެސް މި ދެންނެވީ ގްރީން މިކަހަލަ ވަސީލަތްތައް އައީމަ މިހާރު ވާގޮތަކީ މިހާރު އެބަހުރި އިނގޭތޯ ދަނޑުވެރިކަމުގަ ހަމަ މި ގޭގަ ތިބެގެން ހުރިހާ އެއްޗެއް ކޮންޓްރޯލް ކޮށްގެން މަސައްކަތް ކުރެވޭނެ ކަހަލަ ވަސީލަތްތައް އިނގޭތޯ. އެހެންވީމަ ދެން އޭގެ އިތުރަށް ހަމަ ރަނގަޅު މި ދެންނެވީ މި ފެންވެސް އިރިގޭޝަން ސިސްޓަމްތަކާ އެއްޗެހި ގާއިމްކޮށް އެކަން ކުރެވޭނެ. އެހެންވީމަ މީ މިހާރު އަޅުގަނޑު ހީވަނީ ބައެއް ރަށްރަށުގަ ޒުވާނުން އެބައުޅޭ މިކަމަށް ޝައުގުވެރިވެގެން. އެމީހުންނަށް މިކަމުގެ މި ދެންނެވީ މައުލޫމާތުތައް ލިބޭ މިންވަރަކުން މިކަމަށް އެބަ ކުރިމަތިލާ. އެހެންވީމަ ދެން ޓެކްނޮލޮޖީގެ ބާވަތްތަކާ އެއްކޮށް މިކަން ކުރަން ފެށީމަ އަޅުގަނޑު ހީވަނީ އިތުރު ހާއްސަކޮށް ޒުވާނުންނަށް މީގެ ތެރެއަށް ވަދެ. އަދި މި މައިންބަފައިންނަށް އެމީހުންނަށް އެހީތެރި މިހާރު ދެން އަޅުމެންގެ ތެރޭ ތިބޭ ގިނަ ދަނޑުވެރިންނަކީ ވަރަށް ދުވަސްވީ ބޭފުޅުން. އެމީހުންނަށް އެހީތެރިވެގެން މި އާ މި ދެންނެވީ މި ވަސީލަތްތަކުގެ ބޭނުން ހިފާގެން ކުރިއަށް ގެންދަން މަސައްކަތް ކުރެވޭނެ. އަޅުމެން އަނެއް ދެން ކުރިން ދެންނެވި ހދ. މި ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން އަޅުމެން އިއުލާނު ކޮށްލިން އެއްކަލަ ގްރާންޓް ސްކީމަކާ އަދި ލޯނާ އެއްކޮށް ގްރީން ހައުސް. އެއަށްވެސް ގާތްގަނޑަކަށް 25އަކަށް މީހުން ކުރިމަތިލާ އެމީހުން ވެސް މަސައްކަތްތަކެއް އެބަ ކުރޭ. އެހެންވީމަ އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ މި ފަހަރު މި ދަތުރުގައިވެސް ބައެއް ޒުވާނުން ހަމަ މި ސްރީލަންކާއަށް ވެސް ދިޔަ. އެހެން މިކަމަށް ޝައުގުވެރިވާ މީހުން އިތުރުވަމުން މި ދެންނެވީ މިކަހަލަ މަސައްކަތްތައް ކުރެވޭ ވަރަކަށް ދާނެ. ދެން އަޅުމެންގެ ރާއްޖެ ބަލާއިރުގަ ރާއްޖޭގަ މި ކުރެވެނީ މޫސުމީ ދަނޑުވެރިކަން. އެހެން ނަމަވެސް، ޒަމާނީ މި ދަނޑުވެރިކަމާ އެކީގަ ގްރީން ހައުސްގަ މި ދަނޑުވެރިކަން މިހާރު ފެށިގެން ހަމަ ވަރަށް ގިނަ ރަށުގަ މިހާރު ހަމަ ގާއިމްވެގެން ދާއިރު ކޮބާތޯ، މީ ކިހާ ކާމިޔާބު މަސައްކަތެއް ގޮތުގަ ދެކިލައްވާތޯ؟ އާދެ، މި މިހާތަނަށް އަޅުމެން މި ހދ. ތަޖުރިބާތަކަށް ބަލާއިރު، އިނގޭތޯ މި ފުދޭވަރަކަށް އޭގެ ނަފާ ލިބޭ ދެން ކަމަކަށް ވަނީ. ދެން ވާގޮތަކީ ތި ވިދާޅުވި މޫސުމީ ކަމަކަށް ބަދަލުވީމަ ބައެއްފަހަރު ވަރަށް ގެއްލުން ވެސް ވޭ. އެއީ ސަބަބަކީ މިސާލަކަށް ހާއްސަކޮށް އަޅުމެން ރާއްޖޭގަ މި އުފައްދާ އެއްޗިހި އެ އަބަދުމެ ލިބެން ހުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް އެ ރިސޯޓަކަށް ސަޕްލައި ކުރި ކަމުގަ. އެހެންވީމަ އެ ދުވަހަކަށް އެ ތައްޔާރު ކުރަން ޖެހޭ އެއްޗެއް ތައްޔާރު ނުވެއްޖެއްޔާމު ކޮންމެސް ގޮތަކުން އޭތި ހޯދާނެ ދެއްތޯ. އެހެން މިދެންނެވީ އެކަމަށް އަޅުމެންނަށް ފުދޭވަރަކަށް މިދެންނެވީ ތާވަލް ކުރުމަށް. އެހެންވީމަ މި ހުރިހާ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް މަގުފަހިވެގެން ދާނެ މަސައްކަތެއް އަޅުމެންނަށް މި ކުރަނީ. އޭގެ ސަބަބުން ޔަގީންކަމާއެކު އެ ކޮންމެ ދުވަހަކަށްވެސް އެ ބޭނުންވާ އަދަދަށް އެ އުފައްދާ އެ ބޭނުންވާ ތަންތަނަށް ފޮނުވައިގެން އަޅުމެންނަށް މި ރަނގަޅު ވިޔަފާރިއަކަށް މި ބަދަލުވަނީ ދެއްތޯ. އެހެންވީމަ އެ މަސައްކަތް އެތަން މީގަ ދެން މިދެންނެވި އެއްޗިހި އުފެއްދުމުގެ ފަންނުވެރިކަމާ މި އެއްޗިހި ޝެޑިއުލް ކުރުމާ ދެން އެ ވަރަށް ގިނަ ކަންތައްތަކެއް މީގަ އެކުލެވޭ ހަގީގަތުގަ އިނގޭތޯ. އެހެންވީމަ އެ އެއްބަސްވާ މީހަކާ އެ ބޭނުންވާ އަދަދަކަށް އެ ބޭނުންވާ ވަގުތެއްގައި ހޯދާ ދެވޭނެ ގޮތަކަށް އަސްލުގަ މި ބައްޓަން ކުރެވިގެން ދާނެ މި ކޮންޓްރޯލްޑް އެންވަޔަރަންމަންޓެއްގަ މިކަން ކުރަން ފެށި. މިސާލަކަށް، އަޅުމެންނަށް މިދެންނެވި ދެން އެކަމުގެ ފަންނުވެރިން ވިދާޅުވެ މިހާރު ތަޖުރިބާތަކުން ދައްކާ ގޮތުގަ މިސާލަކަށް އެ ކުރަންވާ ކަންތައްތަކެއް ހަތަރު ހަފްތާ ތެރޭ ނޫނީ ފަސް ހަފްތާ ތެރޭ ރަނގަޅަށް ކޮށްފިއްޔާ އޭގެން ރަނގަޅު އެއްޗެއް އެބަ އުފެދޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އޭތި މިދެން ތަކުރާރުވާ މިންވަރަކަށް ދެން އޭގެ ފައިދާ ބޮޑުވެގެން ދާނެ ދެއްތޯ. ދެން ދަނޑުވެރިންގެ ވެސް އެންމެ ބޮޑު ޝަކުވާއަކަށް މިވަނީ އެއީ އުފައްދާ ތަކެއްޗަށް މާކެޓް ނުލިބުން. ހާއްސަ ގޮތެއްގަ މި އުތުރުގެ އަތޮޅުތަކުގެ ބައެއް ރައްޔިތުންގެ މި ދަނޑުވެރިންގެ ކަންބޮޑުވުން މި އެ ސަރަހައްދުގެ އަދި މުޅި ރާއްޖެ ބަލާލި ކަމުގަ ވެސް މާކެޓް ނުލިބުމަކީ އަސްލު ހަގީގަތުގަ ދަނޑުވެރިންގެ އެންމެ ބޮޑު ކަންބޮޑުވުން. ކޮބާތޯ ދަނޑުވެރިންގެ މި މާކެޓްގެ މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ވުޒާރާ ތެރެއިން އެއްވެސް ކަހަލަ މަސައްކަތެއް ކުރެވޭނެ؟ ދެން އަޅުމެން އެންމެ ބޮޑު ކަމަކަށް މަސައްކަތް ކުރަމުން މި ގެންދަނީ މި ކުރިން ވެސް ހިނގަމުން އައި އެގްރޯނެޓް ދެން ކުޑަކޮށް މަޑުޖެހިފަ އޮތީ ދެއްތޯ. އެތަން އަމަލީ ގޮތުން މަސައްކަތް ފަށަން އިނގޭތޯ. ދެން މިހާރު އެ ވަރަށް ބޮޑު މަސައްކަތެއް އެބަ ކުރެވޭ. އެއާ ގުޅިގެން ބައެއް މިދެންނެވީ ދެން އާއްމު އެ އުފައްދާ އެއްޗިހި މާކެޓް ކުރުމަށް މަގުފަހިވެގެން ދާނެ. ދެން އޭގެ އިތުރަށް މިހާރު އަޅުމެން މި އަޅުމެން ސަރުކާރުން ވެސް އަނެއް އެއްކަލަ ލޮޖިސްޓިކްސް ސަޕޯޓްސް މިހާރު ޕޯޓްސް އޮތޯރިޓީން ދެއްތޯ މުޅި ގައުމީ ނެޓްވޯކެއް ހައްދަވާ. އެބޭފުޅުންނާ ވެސް އެބަ ވާހަކަ ދައްކަން ހާއްސަކޮށް މި ކުރިއަށް މި ރޯދަ މަހަށް ވެސް ޕޯޓްސް އޮތޯރިޓީގެ އެހީތެރިކަމާއެކު އަޅުމެން މާކެޓެއް ގާއިމްކޮށް، އެތަންތަނުން އެއްޗިހި ނަގައިގެން މި އެކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް މިހާރު އޮންނާނެ އަޅުމެން އެ ފުރުސަތު ހުޅުވާލާ، ކައުންސިލްތައް މެދުވެރިކޮށް. ދެން އެތަނުން އެއްޗިހި ނަގައިގެން ގެނެސް ވިއްކޭނެ އިންތިޒާމްތަކެއް ހަމަޖައްސަން. އެހެންވީމަ އެއީ އެއްކަމަކީ. ދެން މި ކުރިން ދެންނެވިހެން މި އެގްރޯނެޓުގެ ތެރޭގަ އެބަހުރި ބައެއް ވިސްނުންތައް. ދެން އެއީ ކަންނޭނގެ މި ދަނޑުވެރިކަން ކުރުމަށްޓަކާ މި ދެންނެވި ދައުލަތުގެ ފަރާތުން ގާއިމް ކުރައްވާފައި ނިޒާމެއް. އެހެންވީމަ އޭގެ ތެރެއިން ވެސް އަޅުގަނޑު މަސައްކަތްތަކެއް މި ދެންނެވި ކުރިއަށް އޮތް ތާނގަ އަދި މި އަހަރަށްވުރެ ވަރުގަދަކޮށް ކުރަމުން ގެންދެވޭ. ދެން ދަނޑުވެރިކަމުގެ މި ވާހަކަ ދައްކާލާއިރުގަ ވަސީލަތްތައް ފޯރުކޮށްދިނުމަކީ ހަގީގަތުގަ ވަރަށް މުހިންމު ކަމެއް. ހާއްސަ ގޮތެއްގަ އަޅުމެން މިހާރު ޒަމާނީ ދަނޑުވެރިކަމަކާ ދިމާލަށް ސަރުކާރުން ވެސް އަދި ވުޒާރާއިން ވެސް މަސައްކަތް ކުރަމުން ދާއިރުގަ ދަނޑުވެރިންނަށް ބޭނުންވާ ވަސީލަތްތައް ފޯރުކޮށްދިނުމަކީ މުހިންމު ކަމެއް. އެގޮތުން ކޮބާތޯ ފާއިތުވި ދެ އަހަރު އަށް ބަލާއިރުގަވެސް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ އެބަހުރި. ކިހިނެއްތޯ ދަނޑުވެރިންނަށް ބޭނުންވާ ވަސީލަތްތައް ފޯރުކޮށްދިނުމުގެ މި ކަންކަން ކިހިނެއްތޯ މި ހިނގަނީ؟ އާދެ، މި ދެން ކުރިން ދެންނެވިހެން މިހާރު އެކި އެކި ބައިތަކަށް ދެންމެ އަލިއަޅުވާލެވިއްޖެ ދެއްތޯ. މިހާރު އެއްކަމަކީ ދެން މި އުފައްދާ އެއްޗެއް އުފެއްދޭނެ ގޮތްތަކެއް ހޯދާދިނުން. އެއަށް ކަންނޭނގެ އަޅުމެން ޕްރޮޖެކްޓްތައް ހަދާ މަސައްކަތް ކުރަމުން މި ގެންދަނީ ދެއްތޯ. ދެން އޭގެ އިތުރަށް އެއްޗިހި އެއްތަނުން އަނެއްތަނަށް މިދަނީ މާކެޓް ކުރުމާ ޓްރާންސްޕޯޓް މި ކަންތަކާ ވެސް އަޅުމެން މަސައްކަތްތަކެއް އެބަ ކުރަން ދެއްތޯ. ދެން އެންމެ ބޮޑު އެއްކަމަކަށް މި އޮންނަނީ އަނެއް ކުރިން ދެންނެވިހެން އަނެއް މި ގަސްތަކުގަ މި އަޅާ ބަލިތަކާ މި ކަންތައްތައް ދެއްތޯ. އެކަމަށް ވެސް ދެން ކުރިއްސުރެ ފަށާ މަސައްކަތްތަކެއް ކުރެވި ދެން މިހާރު މިހިރީ ލެބޯޓްރީއެއް ވެސް ގާއިމް ކުރެވިފަ ދެއްތޯ. މި ވަގުތީ ލެބޯޓްރީ، އެކަމަކު ދާއިމީ ލެބޯޓްރީ ގާއިމް ކުރުމަށް މަސައްކަތް ވެސް އެބަ ކުރަން. ދެން އޭގެ އިތުރަށް މި ހާއްސަކޮށް މިކަމަށް އަޅުމެން އަދި ރާއްޖޭގެ މި މެދުރާއްޖެތެރޭގެ އަދި މި އަނެއް ހަނިމާދޫގަ ވެސް ލެބޯޓްރީ ފެސިލިޓީތަކެއް އިތުރަށް ގާއިމް ކުރެވޭނެ. ދެން މިހާރު އޭޑީބީގެ ޕްރޮޖެކްޓް ދަށުން އެތާނގަ ވެސް ބައެއް އިމާރާތްތަކާ އެއްޗިހި އެބަ ހެދޭ ހާއްސަކޮށް މިކަހަލަ ކަންތަކަށް މަގުފަހި ކުރެވިގެން. ދެން މިކަމާ ގުޅޭ މި މީހުން ތަމްރީން ކުރުން ވެސް މި ބައެއް ޕްރޮޖެކްޓްތައް ތެރޭ އެބަ ހުރި އިނގޭތޯ. އެހެންވީމަ މިދަނީ ހާއްސަކޮށް މިކަމުގެ ފަންނުވެރިން އެބަ އުފައްދަން ޖެހޭ ރާއްޖޭގަ. އަދި ނެތް މިކަމުގެ މީހުންނެއް. އެހެންވީމަ ދެން މިހާރު އަޅުމެން ދާއިމީ ކޮންސަލްޓަންޓެއްގެ މަސައްކަތާއެކު މި ބަލަނީ މި ކުރިން މި ދެންނެވިހެން މި ހާއްސަކޮށް މި ބަލިތައް ރާއްޖެއިން މިކަމަށް އެބަ ޖެހޭ ހައްލު ހޯދަން. ދެން މިހާރު އަޅުމެން ޗައިނާ ސަރުކާރާ ގުޅިގެން ޗައިނާ ސަރުކާރު ކޮންސަލްޓަންޓުން އެބަ ތިއްބެވި މި އަނެއް ހަނިމާދޫގެ މަސައްކަތް އެބަ ކުރައްވާ. ދެން ވެގެން މިއުޅޭ ގޮތަކީ އަޅުމެންގެ ގުދުރަތީ ވެށި މި ދަނީ އެކި ސަބަބުތަކާ ހުރެ ހަލާކުވަމުން. އެހެންވީމަ ގުދުރަތީ ވެށީގަ އެކަތި އަނެކައްޗަށް އެހީވާ ސޫފިތަކާ އެއްޗިހި ނެތިގޮއްސަ މި ވަނީ. އެހެންވީމަ އެއްޗިހި އަލުން ޖެހެނީ ހަމަ އުފައްދާގެން އެކަން ކުރަން އިނގޭތޯ. އެހެންވީމަ އޭޖެންޓުތައް ރާއްޖޭގެ މާހައުލާ ގުޅޭ ގޮތުން ދެން ތިމާވެއްޓަށް ވެސް ގެއްލުން ނުވާނެ ގޮތަކަށް އެކަން އަޅުމެން ކުރެވޭނެ ގޮތްތަކަކަށް މިހާރު ތަހުލީލު ކުރެވެމުން ދަނީ. ދެން އޭގެ ނަތީޖާގެ އަލީގަ އަޅުމެންނަށް މިދެންނެވީ މި ދެން ލެބްތައް ގާއިމް ކުރަން ޖެހޭ ތަންތަނާ އެކަމަށް ބޭނުންވާ މީހުން ތަމްރީން ކުރުމާ މި ހުރިހާ ކަމެއް އަޅުމެންނަށް ކުރެވިގެން ދާނެ. ދެން މި ގައުމީ ލެބޯޓްރީގެ މަސައްކަތް ފާހަގަކުރެއްވީމަ، ހަމަ ތި ފާހަގަކުރި ރާއްޖޭގަ މި ގަސްތަކަށް ޖެހޭ ބަލިތައް ތަހުލީލު ކުރެވޭނެ ގޮތްތަކެއް މީގެ ކުރިން ނެތް. އެހެންނަމަވެސް މިހާރު ލެބޯޓްރީ ގާއިމްވެގެން ދިޔުމާއެކީގަ ކޮބާތޯ މި ލެބޯޓްރީ މި މަސައްކަތްތައް ހިނގާ ދާއިމީ އަދި ވަގުތީ ތަނެއްގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ. އެހެންނަމަވެސް މި މަސައްކަތްތައް ހިނގަން ފެށީމަ ކޮބާތޯ މި ހަގީގަތުގަ މި ދަނޑުވެރިންގެ ވެސް އެންމެ ބޮޑު ކަންބޮޑުވުން މި ގަސްތަކަށް ޖެހޭ ބަލިތައް އެދެވޭ ގޮތެއްގަ ތަހުލީލު ނުކުރެވިގެން ދިޔުން. މިއާ އެކީގަ ލެބޯޓްރީއާ އެކީގަ ކޮބާތޯ މި ދަނޑުވެރިންނަށް އަދި މި ޖެހޭ ބަލިތައް ތަހުލީލު ކުރުމުގަ ކިހާ ވަރެއްގެ ކުރިއެރުމެއް ލިބޭނެ ކަމަށް ބެލެވޭ؟ ދެން އެއީ އެކަމާ ބެހޭ އަދި ރާއްޖޭގަ ކުރިން ނެތް ދެއްތޯ. އަޅުމެން ހުރިހާ ކަމެއް ހުރިހާ ޓެސްޓުތަކެއް ހަދަން ޖެހެނީ ރާއްޖޭން ބޭރަށް ފޮނުވައިގެން. ދެން މީ އަދި މީގެ ފުރަތަމަ މަރުހަލާ. ދެން އެކަމަކު މި ޕްރޮޖެކްޓްގެ ދަށުން ވަރަށް ގިނަ މި ދެންނެވި އިކުއިޕްމަންޓްސްތަކާ އެއްޗެހި ލިބިފަ ހުރީ. އެކަމުގެ އެ ވާހަކަ އަޅުމެން މިދަނީ. އެކަމުގެ މި އަނެއް މީހުން ހޯދުމަށް އަޅުމެން މިހާރު ވާނީ އިއުލާން ކޮށްފަ. ދެން އަނެއް އެ ކޮންސަލްޓަންޓެއް ވެސް ވަޑައިގަންނަވާނެ. ދެން އެ ބޭފުޅާގެ އެހީގަ އަޅުމެން އިތުރަށް އެ ލެބޯޓްރީ ފުޅާކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ. ދެން އެކަން ކުރަމުން ދާއިރު މިހާރު މި ފުވައްމުލަކުގަ މި ދާއިމީ ލެބޯޓްރީ ގާއިމް ކުރުމަށްޓަކާ އިމާރާތް މަސައްކަތް ވެސް އަޅުމެން ކުރިއަށް އެބަ ގެންދަން. އެހެންވީމަ އެއީ އެއްތަން ކަމަށް ވާނެ. ދެން އަދި އިތުރު ތަންތާނގެ އަޅުމެން ހާއްސަކޮށް ހަނިމާދޫގެ ވެސް ހުންނާނެ އިނގޭތޯ. ދެން މެދުރާއްޖެތެރޭގަ އަޅުމެން އެކަހަލަ ފެސިލިޓީތަކެއް ގާއިމް ކުރާނެ. އެހެންވީމަ އެކި ތަންތަނަށް މި ބެހިގެން ދާނެ. ދެން އެކި ބަލިތައް މި ހުންނަނީ. ދެން އާ ބަލިތައް ދިރާސާ ކުރުމާ އަދި ކުރިން ހުރި ބަލިތަކަށް މިދެންނެވި އަޅުމެން ހައްލު ހޯދުމާ ދެއްތޯ މި އެއްޗިހިތައް، މި ކުރިން އަޅުމެން މިދެންނެވި ކަހަލަ ސޫފިތަކާ އެޖެންޓްތައް އުފެއްދުމާ އެ އެންމެންނަށް ލިބޭނެ ކަހަލަ އިންތިޒާމްތައް ހަމަޖެއްސުމާ ދެން މި އަޅުމެން މިހާރު މިދެންނެވި އެކަމުގަ ކުރެވޭނެ މަސައްކަތްތަކަކީ. ދެން ބައެއް މަސައްކަތްތައް ފެށިފަ އަދި ބައެއް އަމިއްލަ މި ރަށްރަށު މިދެންނެވި އަމިއްލައަށް މި ދަނޑުވެރިން ކުރާ ރަށްރަށުގެ ސިމެން ލެބޯޓްރީ ގާއިމްކޮށްގެން ބައެއް ކަހަލަ ތަހުލީލުތައް އެބަ ކުރޭ. މި ހުރިހާ އެއްޗެއް އެއްވާނެ ގޮތްތަކަށް އަޅުމެން މަސައްކަތްތަކެއް ރާވާނެ. ދެން ވުޒާރާއިން ހާއްސަ އިސްކަމެއް ދީގެން ކުރާ ކަމެއް މި ވެލިއު އެޑިޝަން ޕްރޮޑަކްޓް ނުވަތަ މި އަގު އެއްކޮށްގެން ތަކެތި ތައްޔާރު ކުރުން. އޭގެ ތެރެއިން މުރަނގަ އާލާކުރުމަކީ ވެސް ވުޒާރާއިން ހާއްސަ އިސްކަމެއް ދީގެން ކުރަމުން ގެންދާ މަސައްކަތެއް. ކޮބާތޯ މި ވެލިއު އެޑިޝަން މި ޕްރޮޑަކްޓްސް އުފެއްދުމަށްޓަކާ މިހާރުވެސް ރާއްޖޭގެ ބައެއް ހިސާބުތަކުގަ ސެންޓަރުތައް އެބަ ހުރި ބައެއް ގާއިމްކުރެވިފަ. އޭގެ ތެރެއިން އެއް ރަށަކީ ޝަވިޔަނިއަތޮޅު ގޮއިދޫ. ކޮބާތޯ މި ވެލިއު އެޑްކޮށްގެން ނުވަތަ އަގު އެއްކޮށްގެން ތަކެތި ވިއްކަން ފެށުމުން ކޮބާތޯ މީގެ ސަބަބުން ދަނޑުވެރިންނަށް އަންނާނެ ކުރިއެރުންތަކެއް؟ އާދެ، އެންމެ ބޮޑު ކަމަކީ ދެން އެމީހުން ކުރާ މަސައްކަތު ދެއްތޯ މިހާރު ފުރަތަމަ ކަމަކަށް މިވަނީ އެމީހުން އުފައްދާނެ އެއްޗެހި ގަންނާނެ ބަޔަކު ނެތި. ދެން މިހާރު ވާނެ އޮތީ ގަންނާނެ ބަޔަކު ލިބުނީމަ ދެން އެމީހުންނަށް ވަރަށް ބޮޑު މި ދެންނެވި ތަސައްލީއެއް ލިބޭނެ އެމީހުން ކުރާ މަސައްކަތުގަ ދެއްތޯ. ދެން އޭގެ އިތުރަށް އެ އުފައްދާ އެއްޗެއްގެ މި ދެންނެވި އަގުވެސް އަރައިގެން ދާ ގޮތް ވާނެ. ދެން ތި ވިދާޅުވިހެން އަޅުމެން އަނެއް މިހާރު އޭގެ ފުރަތަމަ ފެސިލިޓީ މި ޝަވިޔަނި މި ދެންނެވި ގޮއިދޫގަ ދެން އެއަށް ބޭނުންވާ މި ދެންނެވި އާލާތްތައް އިކުއިޕްމަންޓްސް ގެނައުމުގެ މަސައްކަތް މިހާރު މި ކުރެވެނީ ދެއްތޯ. އެހެންވީމަ ދެން އެ އަޅުމެން މި ބަލަނީ މިސާލަކަށް ފުރަތަމަ ކޮޅުގަ އެ ހިސާބުގަނޑުގަ ހައްދާ މިސާލަކަށް އަނބު ކަހަލަ އެއްޗިހި އަނބު ޖޫސް އަޅުމެންނަށް ތައްޔާރުކޮށްގެން މާކެޓަށް ނެރެވޭނެ ކަހަލަ ކަމެއް ވޭތޯ ބަލަން. ދެން އޭގެ އެ ކަހަލަ މަސައްކަތް އޭގެ އިތުރަށްވެސް މި އަނެއް މިނިސްޓްރީން އިސްނަގައިގެން ދެން އަޅުމެން އަނެއް މި ތިން މި ދެންނެވި ހާއްސަ ގޮތެއްގަ މި މުރަނގަޔާ އިނގޭތޯ. ދެން އަނެއް މި ދޮންކޭލާ މި އަނެއް މި ކާށި ދެއްތޯ ކުރުނބާ މި ތިން އެއްޗަށް އަމާޒުކޮށްގެން އަޅު މަސައްކަތްތަކެއް މިހާރު މި ކުރަނީ އިނގޭތޯ. ދެން އަދި ހަމަ ދެން އަސްލުގަ މި އެކުލަވާލާ ޕްރޮޖެކްޓްތަކުގެ ތެރޭގަވެސް ވަރަށް ބޮޑަށް މި ބައި ހުންނާނެ އިނގޭތޯ. އެރަށެއްގަ ގާއިމް ކުރޭ ރަށަކަށް. އެހެންވީމަ ވާނެ ގޮތަކީ އޭގެ ތެރެއިން އެ އަޅުމެން މި ކިޔާ ވެލިއު ނޫނީ އަގު އެއްކުރުމަށް ދެއްތޯ މަގުފަހިވެގެން ދާނެ. މި ކޮންމެ ޕްރޮޖެކްޓެއްގެ ތެރޭގަ އެމީހުން އެ ޕްރޮޖެކްޓެއްގެ މިދެން އަޅުމެން ޑޮކިއުމެންޓްސް އެކުލަވާލާއިރު އެކަހަލަ އަގު އެއްކުރެވޭނެ ތަންތަން ގާއިމް ކުރުން އެއީ މީގެ މިދެން އެ ޝަރުތަކަށް ވެގެން ދާނެ. އެހެންވީމަ އޭގެ ކޮންމެ ޕްރޮޖެކްޓަކާ ގުޅިގެން ކޮންމެސް ތާކު ކޮންމެސް ފެސިލިޓީއެއް ގާއިމް ކުރެވެން ދާނެ. ދެން އެ ރަށަކާ ގުޅޭ އެންމެ ރަނގަޅު އެއްޗެއް ދެއްތޯ މި ދެންނެވީ އެކި ތަންތާ މިސާލަކަށް މިރުސް މި އޮންނަނީ ވަކި ރަށަކަށް އެގޮތަށް، އަޅުމެންނަށް އެހެން އާއްމު މި ދެންނެވި ރާއްޖޭގެ ހުރި ކަހަލަ ތަންތަނަށް މިސާލަކަށް އަލަ ކަހަލަ އެއްޗެހި ފުވައްމުލަކު ހިސާބުގަނޑު ދެއްތޯ. އެހެން އެތަންތަނަށް އަމާޒު ކުރެވިގެން ދެން މި އަގު އެއްކުރުމުގެ މަސައްކަތްތައް އަޅުމެންނަށް ކުރިއަށް ގެންދެވޭނެ. ދެން ފުރަތަމަ އަޅުމެން މި ހަދަނީ ހަމަ މި އަނބު ކަހަލަ ދެން ފަތްކެޔޮގެ ބާވަތްތައް އަޅުމެންނަށް، މިސާލަކަށް ދޮން މި ދުނިޔޭގެ އެހެން ތަންތާނގަ ވަރަށް ގިނައިން ދޮންކެޔޮ ބޭނުންކޮށްގެން ހުރޭ ދެއްތޯ. ގިނަ ދުވަހަށް ބޭނުން ކުރެވޭނެ ކަހަލަ އެއްޗިހި އުފައްދާ ދެއްތޯ. ދެން ބަނބުކެޔޮ ވެސް މީ ވަރަށް އަޅުމެން މިހާރުވެސް ދެން އެކަން ކުރަން. އެކަމަކު އަޅުމެންނަށް އެހާ ބޮޑަށް އެކަން އެކުލަންޖު ކުރަން އެކަން ފުދޭވަރަކަށް މި ކޮތަޅު އެއްޗެހިގަ ބަންދުކޮށްގެން އެކަހަލަ ގޮތަށް އަޅުމެންނަށް މާކެޓް ކުރެވޭ. ދެން އޭތި ހަމަ ރަނގަޅު ބްރޭންޑަކާ އެއްކޮށް މި ފުދޭވަރަކަށް މިދެންނެވި މީހުންނަށް އެކަން ކުރެވޭނެ ޔަގީންކަން ލިބޭ މިންވަރަކަށް އަޅުމެން ތައްޔާރުކުރުން ބޭނުން ކަމެއް ވަނީ. ދެން އަޅުމެން މި ވާހަކަ ދައްކަމުން މިދަނީ ހަމަ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރިޔާސީ ބަޔާނުގަ މި ފާހަގަކުރެއްވި ހާއްސަކޮށް ދަނޑުވެރިކަމުގެ ދާއިރާއިން އަލިއަޅުއްވާލައްވާ ކާނާގެ ޔަގީންކަން ކަށަވަރުކުރުމަށްޓަކާ މި ދެއްކެވި ވާހަކަޔާ ގުޅޭގޮތުން. އެގޮތުން ކޮބާތޯ މި ރައީސްގެ ވާހަކަވެސް ފާހަގަކުރެއްވި މީގެ ކުރިން ދަނޑުވެރިކަމުގެ ދާއިރާއިން އެހާ ބޮޑަށް އަޅާ ނުލެވި އޮތް ވާހަކަ. އެހެންނަމަވެސް އިޤްތިޞާދީ ގޮތުން ބަލާނަމަވެސް މީ މުހިއްމު ދާއިރާއެއްކަން ފާހަގަކުރެއްވި. ޖުމްލަ ގޮތެއްގަ ކޮބާތޯ މި ދަނޑުވެރިކަމުގެ ދާއިރާއަށް ސަރުކާރުން ގެންގުޅުއްވާ މި ތަސައްވުރާ ބެހޭގޮތުން ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އާދެ، މައިގަނޑު ގޮތެއްގަ ހަމަ ވަރުގަދަ އިޤްތިޞާދީ މި ސިނާއަތަކަށް ދަނޑުވެރިކަން ބަދަލުކުރަމުން ދެއްތޯ ބޭނުންފުޅު. ދެން އެބަހުރި ބޮޑެތި ޕްރޮޖެކްޓުތައް ވެސް މިދެންނެވި. އެއާ ގުޅިގެން އަދި ވަރަށް ބޮޑު ބަދަލުތަކެއް އަންނާނެ. ދެން މަސައްކަތްތައް ނުފެށި ހުރިކަމުގަސް އިޢުލާން ކުރެވިފަ ހުރި ބައެއް ބޮޑެތި ޕްރޮޖެކްޓްތައް އެބަހުރި. އޭގެ ތެރޭގަ ދެން ބައެއް ތަންތާ ބިން ހިއްކާ ކުރަން ޖެހޭ މަސައްކަތް ވެސް އެބަހުރި. އެހެންވީމަ އަޅުމެން މިހާރު ބިން ހިއްކުމުގެ މަސައްކަތް ކަންނޭނގެ އެ ދަނީ ދެއްތޯ. ދިޔުމާއެއްކޮށް އެކަހަލަ ފުޅާ އަދި މިއަށްވުރެ ފުޅާކޮށް ކުރެވުނީމަ ދެން ވާނެ ގޮތަކީ ހަމަ މަސްވެރިކަމެކޭ، ފަތުރުވެރިކަމެކޭ، އެ މިންވަރެއްގަ މިދެންނެވި މީހުންނަށް އެ އެއްޗިހިތައް އެހެންނޫންތޯ މިދެންނެވި ދަނޑުވެރިކަމުގެ ބާވަތްތައް ލިބި ދެން އޭގެން އަނެއްހެން ނުކުންނާނެ އެންމެ ބޮޑު ފައިދާއަކީ މިހާރު އަޅުމެން މި ބޭރު ފައިސާ ދެއްތޯ ވަރަށް ބޮޑަށް ބަރޯސާވެ އެއްޗިހި އިމްޕޯޓު ކުރުމުގަ. އެ މި ބައިވެސް މަދުވެގެން ދިޔައިމަ ރާއްޖޭގެ މީހުން ބޭނުންވާ މިންވަރަށް އެއްޗިހިތައް އުފެދިގެން ދިޔުމަކީ ދެން އަޅުގަނޑު ހީވަނީ އެކަމުން އިތުރު މިދެންނެވި ހަމަ އިޤްތިޞާދީ ލޭނާރަކަށް މި ދަނޑުވެރިކަން ވެސް ވެގެން ދާނެ ކަންނޭނގެ. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލަން ބޭނުން؟ ދެން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިހާރު މިހިރަ ޕްރޮޖެކްޓްތަކުގެ މައުލޫމާތުތައް އަޅުގަނޑު ވީހާވެސް ބޮޑަކަށް އާއްމު ކުރަމުން ގެންދާ ވަރަކަށް މީގަ ބައިވެރިވެވަޑައިގަންނަވާ ދެއްތޯ. ގިނަ މީހުން މިކަމުގަ ޝާމިލްވާ ވަރަކަށް ކަންނޭނގެ އަޅުގަނޑު މީގެ ނަތީޖާ ރަނގަޅުވާނެ. ދެން ހުރިހާ ހިސާބެއްގަ ވެސް ހަމަ ތިމާވެއްޓާ ގުޅުން ހުރި ރަނގަޅު ގޮތްގޮތަށް ދަނޑުވެރިކަން ކުރެވޭނެ ގޮތްތަކެއް ހޯދާދީ އަދި މި މީހުންނަށް ފައިދާވާނެ ގޮތްތަކެއް ކަން ކުރުން ދެން އެ އަޅުގަނޑުގެ އެންމެ ބޮޑު އިލްތިމާސަކީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ އުއްމީދީ ވަރަށް މުހިއްމު ޕްރޮޖެކްޓްތަކެއް ދަނޑުވެރިކަމުގެ ދާއިރާއަށް ވެސް މިހިރީ. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ އަޅުމެންގެ މި ޕޮޑްކާސްޓަށް އައިސް އަދި ހިއްސާކޮށްލެއްވި މައުލޫމާތުތަކަށް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތު މި ގެނެސްދިނީ ދަނޑުވެރިކަމާ ދިރޭތަކެއްޗާ ބެހޭ ވުޒާރާއިން ކާނާގެ ޔަގީންކަން ކަށަވަރުކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އިއްވި ރިޔާސީ ބަޔާނުގަ މި ސިނާއަތަށް އަލިއަޅުއްވާލައްވާ ދެއްކި މުހިއްމު ގިނަ ޕްރޮޖެކްޓްތަކެއްގެ މައުލޫމާތުވެސް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވިއްޖެ. އުއްމީދު ކުރަނީ މި ޕޮޑްކާސްޓުން ތިބޭފުޅުންނަށް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.